މާލޭގެ ވަށައިގެން ލާފައިވާ ތޮށިގަނޑު ހަލާކުކޮށްލުމުން ތިމާވެއްޓަށް އޭގެ ނޭދެވޭ އަސަރު ކުރާނެ ކަމަށް ރައީސް މުޙައްމަދު ނަޝީދު ވިދާޅުވެއްޖެ. އޯޕެކް ފަންޑް ފޯ އިންޓަރނޭޝަނަލް ޑިވެލޮޕްމަންޓް، އޯފިޑްއިން ދިވެހި ސަރުކާރަށް ލޯނު އެހީގެ ގޮތުގައި ލިބިފައިވާ ފައިސާއިން އައްޑޫ ސިޓީގެ ތިން ރަށެއްގެ ނަރުދަމާ އަޅާދޭނެ ފަރާތެއް ހޯދުމަށް މިނިސްޓްރީ އޮފް ފިނޭންސްއިން އިއުލާންކޮށްފި. ޓީވީ ކޮށީގައި އިމާރާތްކޮށްފައިވާ ފްލެޓްތަކުގެ ތެރެއިން ސަރުކާރަށް ލިބޭ ފްލެޓްތައް ގަންނަން ހުށަހަޅާ ފަރާތްތަކުގެ މެދުގައި ގުރުއަތުލައިގެން ފްލެޓް ވިއްކުމަށް އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، އޭސީސީން އެންގި ނަމަވެސް، އެކަމާ އަދި ވަކި ގޮތެއް ނިންމާފަ ނުވާކަމަށް ހައުސިން މިނިސްޓްރީން ބުނެފި. ހައިކޯޓުގެ ފަނޑިޔާރުކަމުގެ މަގާމުގައި އިސްތިއުފާ ދެއްވީ އަމަލީ ގޮތުން މަޖްބޫރު ކުރުމުން ކަމަށް ޑޮކްޓަރ އަލްމިރާޒްދާ ޒާހިރު ވިދާޅުވެއްޖެ.